హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ ఉషా 124 వ్లాగ్స్. ఇది వాషింగ్ మిషన్లో లింట్ ఫిల్టర్ క్లీనింగ్ అనమాట. లోపల బ్లూ కలర్ ఉంది కదా, దానిలో మామూలుగా మనము ఓపెన్ చేసేసి లోపల ఉండే డస్ట్ని మాత్రమే తీసాం. 2 monthsకి ఒకసారి ఈ డస్ట్ని తీసేసుకుంటాం మనం. లోపల అది ఉంది కదా వైట్గా, దాని లోపల ఉండే డస్ట్ని క్లీన్ చేసుకుంటాము. కానీ ఈ డస్ట్ దానిలో చేరాలి అని అంటే లోపల ఆ రంధ్రాలు ఉన్నాయి కదా, ఆ హోల్స్ మూసుకుపోతాయి అన్నమాట ఈ డస్ట్ తోటి. ఇక్కడ బ్లూ కలర్ లోపల మీకు కనిపిస్తుంది కదా, ఆ డస్ట్ ఆ విధంగా చేరిపోయిందంటే మనకి లోపలికి డస్ట్ తీసుకోవడం జరగదన్నమాట. కాబట్టి మనం ఏం చేయాలంటే ఈ వైట్ దాన్ని కూడా జాగ్రత్తగా, అది చాలా సెన్సిటివ్ ప్లేస్, అది కొంచెము ఇబ్బంది అయినా కానీ ఇరిగిపోద్ది అనమాట. మనము స్లోగా తీసుకోవాలి. అది ఎలా తీసుకోవాలనేది ఈ వీడియోలో నేను చూపించదలుచుకున్నాను. ఈ విధంగా క్లీన్ చేసుకోవడం అంతా అందరికీ